హాయ్ ఫ్రెండ్స్, ఇవాళ నేను మన వేములవాడ బిత్తిరిసత్తి రాజన్న సిరిసిల్లలో మిడ్మేనర్ డ్యామ్ చూడడానికి వచ్చాం. చాలా బ్యూటిఫుల్ ప్లేస్ అండి ఇది టూరిజంకి. చూడండి 4-5 గేట్లు ఎత్తారు. ఇలా ఫ్యామిలీతో అందరితో కలిసి చూసి మస్తు ఎంజాయ్ చేయవచ్చు. ఇది ఇందులో మస్తు ఉంటుంది. జూరులి ఎట్లా మంచిగా ఉన్నదో, మస్తు మందాచీలు ఫ్యామిలీతో అందరు రావచ్చు. మేము కూడా వచ్చినాం. మీ అక్కనలు నూకేసిన సావిత్రి అక్కని. చూడండి డ్యామ్ ఎంత మంచిగా ఉందో. మాకు ఒక పని చెప్తుందని డ్యామ్లో నూకేసిన అటు వెళ్ళిపోయింది. వీళ్ళు కూడా నూకేయాలి, మీ అక్కలు ఉంటాయి ఒక పని అలా నూకద్దు కానీ ఫ్యామిలీతో ఇట్లా అందరు వచ్చి ఇట్లా మంచిగా ఎంజాయ్ చేసి వెళ్ళండి. చాలా అందరూ బెస్ట్ లొకేషన్ రాజన్న ఎంజాయ్ చేయొచ్చు. ఫ్యామిలీతో అందరు వచ్చి నీళ్ళలో దిగకుండా ఎప్పుడు ఆడుకోవాలి. కట్ట మీద ఉండాలి, బయటకు రావద్దు. మస్తు నీళ్ళు ఉన్నాయి. అమ్మో 2 రోజుల వర్షానికి మస్తు నిండిపోయింది. మస్తు వర్షాలు మా ఊళ్ళో వాగువాలుతుంది. మా జిల్లాలో ఉన్న పెద్ద డ్యాము రాయరాజేశ్వరి మిడ్మేనర్ డ్యామ్ అంటారు. మస్తు నిండిపోయింది. సోలు గేట్లు కూడా మిలిచేళ్ళు ఏమో మస్తు ఉన్నది. చేపలు పలుతాయి. అలా పెద్ద పెద్ద చేపలు పట్టాలి. మస్తు వస్తున్నాయి. అమ్మ మొన్న కట్టిలు కానీ మస్తు నీళ్ళు నిండుతున్నాయి. చూలాగో నీళ్ళు పోతున్నాయి. చూసిలా ఈ నుంచి కల్మల్ డ్యామ్కి పోతాయి. ఎల్ఎండి ప్రాజెక్ట్ ఉంటుంది కదా, ఆ డ్యామ్లోకి పోతాయి. సూర్యులాగో ఎట్లా వస్తున్నాయో పెద్ద పెద్ద చేపలు దుంకుతున్నాయి. ఇప్పుడు వాళ్ళ కొత్త చేపలు రుచి ఉంటాయి అట. తింటారా మీరు కూడా? మీకు కూడా పంపిస్తా. మస్తు చేపలు పట్టుకొస్తాయి. ఇలా దూలుల్లి వాళ్ళు కోదాం ఫుల్ మళ్ళీ అసలు ఫాలీగా పోదాం మరి. సోలు మంచిగానే ఉన్నాయి. మెట్లు పెట్టలేదు. ఎట్లా ఎక్కులే మాకు ఇట్లా ఎక్కుతా భయం అవుతుంది. అమ్మ గిట్ల పెట్టిల్లు ఇది జాలి వాళ్తా అమ్మ అనుకుంటా. వాళ్ళు వస్తున్నాయి మెల్లగా అలాగో. అమ్మో అగో అగో అమ్మ జాలుతున్నాయి కాళ్ళు. మా అక్క ఆయనతో గొట్టనే కొలుతుంది. మళ్ళా ఏలికైనా వాళ్ళ బాల్కావని చెప్పి అమ్మ వచ్చిన మీరికైతే మెల్లంగా జామ్ అయిపోయింది. అమ్మో ఎన్ని గేట్లు ఫీల్. అమ్మో మస్తు గేట్లు ఫీల్. నాకు మస్తు గొప్పలు అవుతుంది. ఇళ్ళని చూస్తే మస్తు భయం అయితే. ఈత రాదు. మళ్ళీ ఇలా ములితే కల్మల్ డ్యామ్లో వెళ్ళిపోతా. తమ్ములు అని వెలుస్తే మా అక్క ఏమో ఎట్లనే ఏమో. ఇలువాది గేట్లు ఉన్నాయి. మస్తు ఇలువాది గేట్లు ఉన్నాయి. అలా 4 గేలో 12 గేట్లు ఈ ఫీలు మంచిగానే ఉన్నాయి. మస్తు నీళ్ళు పోతున్నాయి. దూరాగో పెద్ద పెద్ద చేపలు దుంకుతున్నాయి. జామ్ మెల్లంగా ఇంకా పొరగాలు వచ్చిన వాళ్ళు వచ్చిలు కానీ జాగ్రత్తగా పోలి. మా అక్క చెప్పింది తమ్మి మెల్లగా పోవాలని ఒక్కొక్కరికువే ఒక్క తమ్ముని వాడిని చెప్పింది. అందుకనే నీళ్ళ కాలుకోనమ్మ మస్తు గుబ్బుల. జామ్ చూద్దామా? చూద్దాం. ఎక్కడి నుంచి వచ్చినావు? ఎమ్లాడ. నాది ఎక్కడ తెలుసా? ఎక్కడా? ఎమ్లాడ నాది కూడా. పోదాం పగో. ఎట్లున్నాయి దూలు కలిసి పోదామా? ఈత కొట్టచ్చా? నాకు ఈత కొలుతా మస్తు. ఈత కొలుతా ఆలది వెళ్తా. ఏమనుకుంటా మళ్ళీ గేట్లకి వెళ్ళి కూడా పోతా నేను. పెద్ద గజీత కానీ తెలుసా నీకు ఈత వచ్చా? మళ్ళీ ఎందుకు వచ్చినావు? ఈత రాంది వీళ్ళకి చూడడానికి వచ్చినావు. మళ్ళీ ఒక్కని వచ్చినావు. నేను తీసుకపోతావా? అవి జోలు ఎట్లున్నాయో జాగ్రత్త. నువ్వు చిన్న పిల్లగా నువ్వు తప్పిపోతావు. మళ్ళీ ఎట్లా వచ్చినావు? మీ అమ్మనైనా కోపానికి అసలు ఎట్లా ఇంకో ఇట్లా నలవాలి. మస్తు స్వీలు. సత్యాన్ని ఎట్లా నలుతాడు తెలియదా నీకు? మళ్ళీ ఇట్లా నలువు కాలు దూరం ఎట్లా కూర్చున్నావు కాల పోదాం. ఇక వాళ్ళ దగ్గర కోదాం. వాళ్ళ అలా నూకేద్దాం. అయితే సరేనా? నూకేద్దామా? నేను కాపాడుతా మళ్ళా మస్తుగా. ఏమో సోల్ఫా వెళ్ళంగా గేట్లున్నాయి. అగో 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 నీకే ఫిట్టింగ్ వాళ్ళ పోతున్నా. వెళ్ళంగా పోవాలా అమ్మ జాగ్రత్త. సాగు చూసినావు ఎంత ఉన్నా డ్యామ్. ఎవరికి చెప్పద్దు మళ్ళీ డ్యామ్ కాల్కి వచ్చినామని. మీ అమ్మ తెలుస్తుంది మళ్ళా. సరేనా? జాగ్రత్తగా మళ్ళీ. అగో ఇంకో గేట్ ఇఫ్ఫీలు. గేట్ ఇఫ్ఫీలు ఇప్పులే చూసినావా? అమ్మో గేట్ ఇప్పులే మన ముందే ఎట్టి ఇప్పులు ఇంకో గేటు కూడా ఇప్పుతారు. జాగ్రత్తగా
గేట్ ఇఫ్ఫీలు బంద్ చేసిలు ఇఫాలు ఇఫ్లే అమ్మో కూర్చుందాం కాళ్ళు వస్తున్నాం మస్తు ఆ నుంచి వచ్చినాం నలుచుకుంటా కూసా అమ్మో ఎంత పెద్దగా ఉందో డ్యామ్ జోలు ఎప్పుడైనా చూసినా మళ్ళీ ఇట్లా డ్యాము మళ్ళీ ఒక్కొని వచ్చినావు ఏమనాలా మీ ఇంట్లో ఇట్లా అసెట్లా చెప్పు ఏమో భయం వెళ్ళేది నీకు ఈ పొలాలు సూలు ఎన్ని పోతున్నాయి వాటర్ దూలు అమ్మో కొన్ని రోజుల తర్వాత అద్దాం చేపలు వల్దాం పెద్ద చేపలు పట్టుకపోదాం ఈ పురుగున అక్క చేసిన చేపలు పట్టుకొస్తా అని అద్దురా తమ్మి అన్నది తొంగ కొనుక్కపోతా అక్క పెద్ద చేప పట్టుకొచ్చింది అంట అప్పుడు అంటది నీ ముఖానికి నువ్వు చేప పట్టినావా అంటది నీ ముఖానికి నువ్వు చేప పట్టినావా అని నేనంట అప్పుడు ఏమో సోలు మంచిగా ఉన్నదిగా పండుకుందాం ఈయన ఇయ్యాల ఈయన ఉందాం ఏమవుతుంది మరి చెప్పు ఇంకా ఇట్లా వండుకోవాలి ఎందుకు పడతాం నాకు అడ్డం ఉన్నాయి రాళ్ళు ఎందుకు పడతాయి మంచిగా పొందిచ్చీలు సూపర్గా పొందిచ్చీలు ఊతలేవు చూసినావా మనమే ఊతున్నాం ఎటు పోతావులా ఎటు పోతావు అలే ఉండు అలే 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 ఉండులా అగో పోలాడు అలే ఆగురా అలే పోరా చెప్తున్నాలో ఏమో మా వీడియోస్ నచ్చినట్టయితే లైక్ చేయండి షేర్ చేయండి సబ్స్క్రైబ్ చేయండి వేమ్లో అలా బిత్తిరి సత్తి యూట్యూబ్ ఛానల్ పక్కనున్న గంట బెల్లు ఖచ్చితంగా టిన్ మని కొట్టండి మర్చిపోకండి బాయ్ బాయ్ బాయ్